ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น พร้อมกับพระธรรมและพระอริยสงฆ์เจ้าตังหลาย ครูบาอาจ๋ารย์ตังหลายสืบๆ กั๋นมา แตบไต้ไหว้สา บรรดาครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์ ตลอดจ๋นเถิงกัลยาณมิตรกัลยาณธรรมตังหลาย เจริญสุขสวัสดี มายังบรรดาสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านก่ำลังติดต๋ามฮับฟังรายก๋านใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุธ เวลา 5 นาฬิกาจ๋นเถิง 6 นาฬิกา เป๋นเวลาอยู่ได้ 1 ชั่วโมงตวยกั๋น ดำเนินรายก๋านโดยอาตมาภาพ อนาลัย อนาลโย เจ้าอาวาสวัดหนองเงิก ต๋ำบลแม่แลง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมทุกๆ ท่านสามารถติดต๋ามฮับฟังรายก๋านได้ตางสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณยังเมตตาธรรมหลวงป้อต้านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ ด้วยความเคารพ ขอยกมือไหว้สาขอบคุณกับยังหลวงป้อต้านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหินเจ้นเดียวกั๋น ตลอดจ๋นเถิงจ้องตางตี้ฮับฟังได้ตางสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง อนุโมทนาขอบคุณยังคุณโยมรัตดา อินตางาม พร้อมคณะ ตี้ได้เอื้อเฟื้อเวลาอันมีก้าเหล่านี้ และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้ทำก๋านลิงก์สัญญาณออกอากาศอยู่ในขณะนี้ ก็ต้องขออนุโมทนาขอบคุณเน่อกับบรรดาผู้อำนวยก๋าน เจ้าหน้าตี้ และศรัทธาสาธุชนญาติโยมทุกๆ ท่านตี้ได้จ้วยกั๋นลิงก์สัญญาณออกอากาศ เปื้อตี้ศรัทธาญาติโยมจะได้สดับฮับฟังก๋านบรรยายธรรมในโอกาสครั้งนี้ตวย หรือบรรดาศรัทธาญาติโยมจะติดต๋ามฮับฟังช่องตางตางยูทูบแชนแนลของ 104.5 เมกะเฮิรตซ์ ไลฟ์สดก็ดี หรือตลอดจ๋นเถิงฟังย้อนหลัง และธรรมะ 104.5 ธรรมะคลายเครียด ก็ขออนุโมทนากับเจ้าของรายก๋านทุกๆ ท่านทุกคนตี้ได้ร่วมกั๋นในก๋านนำเอาหลักธรรมเหล่านี้ไปสู่ศรัทธาสาธุชนญาติโยม จ้วยกั๋นเผยแผ่ธรรมะกำสอนและศิลปะวัฒนธรรมปื้นเมืองล้านนาของเฮาบ่หื้อสูญหาย โดยตี้สาธุชนญาติโยมตี้ได้ฮับฟังก๋านบรรยายธรรมอยู่ ณ ขณะนี้นั้น ก็สามารถตี้จะโทรเข้ามาโฮมในจ้วงต้ายของรายก๋านได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 ญาติโยมสาธุชนทุกๆ ท่าน มาปะกั๋นในเจ๊าของวันนี้เนี่ย มันก็เป๋นช่วงอากาศเวลาตี้ค่อนข้างจะเข้าสู่ฤดูหนาวนะ ปลายฝนต้นหนาว แล้วก็เข้าสู่ฤดูหนาวแล้ว แต่หนาวในวันนี้เนี่ย ถือว่าเป๋นความหนาวตี้อยู่นั่งอยู่เนี่ยก็ยังเหอซึมๆ อยู่เนาะ เหิมเหอะเหิมเหออยู่เนาะ คนไทยเปิ้นฮ้องว่าสุกแบบห้ามๆ ก็คือสุกพ่อง สุกพ่อง ถ้าปี๋นบ่ข้ามก็บ่ข้ามเกิ่มไข่อะ เดี๋ยวนี้นะ ก็หมายความว่าอากาศมันค่อนข้างตี้จะหนาวก็บ่ใจ้ ฮ้อนก็บ่ใจ้ กึ่งก๋างหางมะตะ จะได้ศรัทธาญาติโยม อากาศอย่างอี้ เฮาก็จะต้องดูแลสุขภาพตั๋วเก่าหื้อดีเน่อ ศรัทธาญาติโยมตังหลาย พยายามพักผ่อนหื้อเปียงปอ ไปหลับดึกหลับดื่น แล้วก็กิ๋นอาหารตี้มันเป๋นประโยชน์จะนะ จะไปกิ๋นส้มดอง ถ้าไปกิ๋นหยังตี้มันเป๋นประโยชน์จะนะแก่ร่างกาย ลำบาก อร่อยตี้ปากแต่ลำบากตี้ต๊อง และตี้สำคัญแหมอย่างนึ่งก็คืออารมณ์ ต้องมีอารมณ์แจ่มใส คลายความตึงเครียดเนาะ แล้วเฮาก็พยายามตี้จะต้องดูแลสุขภาพของเฮา ออกก๋ำลังกายหื้อดีนะ สัปดาห์ตี้แล้วนี้ติดต่อเนื่องกั๋นว่าอาตมาภาพได้นำเอาก๋านบรรยายธรรมตี้ว่าก๋านปฏิบัติโตของผู้สูงอายุ สองส่วนด้วยกั๋น ส่วนแรกได้แก่กายบริหาร นั่นก็คือก๋านบริหารกาย เปื้อร่างกายเฮาจะได้แข็งแรง และอย่างตี้สองคือจิตตบริหาร คือก๋านบริหารจิต คนเฒ่าเฮาเนี่ยปฏิบัติสองอย่างนี่ก็เปียงปอละ เพราะว่าบ่ต้องหวังร่ำหวังรวย หวังตี้เฮาจะต้องมั่งมีสีสุข หรือว่ามียศถาบรรดาศักดิ์สูงขึ้นไป เพราะว่าเฮาอยู่ในช่วงของขาลงแล้ว กำว่าขาลงก็เปรียบเตียมไปก็เหมือนเครื่องบินนะ เหมือนรถตี้แล่นไป จะต้องเข้าสู่ตี้พักตี้อาศัยหรือว่าตี้จอดแล้ว ฉะนั้นเฮาก็จะต้องก่อยๆ เอา เยี่ยมสังก็ห้าวก็บ่ได้ เดินห้าวก็จะล้มจะต่าวเนาะ แล่นไปกับเปิ้นก็บ่ได้นะ แล่นนักก็บ่ดี ถ้าคนหัวเข่าบ่ดีก็ลำบาก ลำพังถ้าจะแล่นไปตี้ไหนก็ต๋าม บ่ต้องหยัง เดินไปก็ต๋าม แต่ศรัทธาญาติโยมตังหลาย ยังต้องใจ๊ไม้เต๊า อันนี้ก็ลำบากอยู่ แต่เถิงอย่างใด สุขภาพร่างกายนี่มีความสำคัญเปียงใดเนี่ย ญาติโยม ก็เพราะว่าถ้าเฮามีสุขภาพตี้ดี เฮาบ่ต้องได้ไปเข้าออกโฮงยานั่นกะ เนาะ ถ้าเข้าออกโฮงยาเนี่ย มันก็ลำบาก แต่อาตมาก็เข้าใจ๋นะว่าคนเฒ่านะมันเป๋นธรรมดา เพราะว่าเฮาได้ใจ๊บ้านหลังนี้มามื้อนอกเนาะ บางคนก็ 60 ปลาย 70 ปลายอะ บางคนก็ 80 ปลาย คุคะนะโมกั๋น โอ้ ลำบาก หัวเข่าก็ได้เป๋นสะบ้าแล้ว สักลางเตื้อก็หลายโรคอะนะ อันนี้เป๋นเรื่องปกติธรรมดาตี้สุด เอ แต่เฮาจะเยียะอย่างใดดีน้อ สำหรับคนตี้บ่ปอเป๋นหยัง หรือว่าบ่เป๋นหยังเลยเนาะ ต่อหื้อเป๋นหยังนักก็ต๋าม ก็ต้องดูแลสุขภาพ โดยเฉพาะคนตี้จะเข้าสู่อายุ 60 หรือ 60 ปลาย ก๋านตี้เฮาดูแลสุขภาพสำคัญ เพราะว่าเฮาจะได้นำเอาเงินตี้เฮาหามาได้ตลอดชีวิตเนี่ย ไปใจ๊หื้อมีความสุขในบั้นปลายชีวิตนะ แล้วก็เงินคำก่ำก๊านี่มันเป๋นเครื่องต่อรองด้วยลอ อยู่ตี้ไหนก็สบายใจ๋ ลูกหลานตานเต้ามันตึงมาหานะ ขอนมีเห็ด ขอนมีเห็ด มีไผใก้ เฒ่าขี้ไร้ลูกหลานจัง อย่ากำบ่าเก่าเปิ้นว่าเนาะ บางคนเปิ้นมีเงินมีคำก็แต๊ แต่ว่าลูกหลานตานเต้า เปิ้นมีความกตัญญูกตเวทิตา อันนี้ก็เป๋นนาบุญเนาะ แต่บางคนนี่ก็ โอ้ ลำบากใจ๋นะ ฉะนั้นแล้วเฮาก็ ส่วนนี้เฮาก็สำคัญ คือว่าเฮาต้องปึงตั๋วเก่าหื้อเกินเนาะ ปึงตั๋วเก่าโดยก๋านออกก๋ำลังกาย ดูแลสุขภาพหื้อดี ส่วนจิตใจ๋นั้น อันเนี้ยสำคัญเลยล่ะนะ นี่ก็มีความสำคัญบ่น้อยไปกว่าร่างกาย คือผู้สูงวัยต้องมีจิตใจ๋อารมณ์ตี้แจ่มใส เพราะว่าผู้สูงวัยเนี่ย ฮอร์โมนเพศชาย และฮอร์โมนเพศหญิง ฮอร์โมนเพศชายเปิ้นว่ามันสังก็ เทสโทสเตอโรนอีกอะ มันจะลดลง ฮอร์โมนหญิงก็อะหยัง แอนติเจนอี้เนาะ ถ้าจ๋ำผิดนะ เป๋นภาษาหมอเนาะ เอาเป๋นว่าก็คือ สองฮอร์โมนเนี่ยมันมีความสำคัญ ถ้าว่ามันลดน้อยถอยลงก็มีผลต่อกระดูกกล้ามเนื้อเฮา มีผลต่ออารมณ์ตวยนะญาติโยม คนเฒ่านี่ขี้น้อยใจ๋นะ ถามว่าทำไมเฮาสมัยก่อนนี่ใจ๋ใหญ่แต๊อะ เยี่ยมสังเนี่ย โอ้ มันถ้าถามเถิงอะนะ นากี่ปันกี่ไฮ่ นะ กี่งานเนี่ยมันถ้ากั๋ว ปั่นคะนานี่โบ๊ะบะ โบ๊ะบะ เลยไม้นี่เอาเฮ็ดแต๊ๆ หาเปรต หาบุงนี่มันตึงสุดยอดอะ มันถ้ากั๋วหยังอะ ข้ามตุง ข้ามนา ข้ามดอยนี่เยียะได้หมด เดี๋ยวจะลุกขึ้นได้ก็ยังโอย จะนั่งก็โอย มันเป๋นอย่างอั้นไปหมดอะ มันบ่ได้ดั่งใจ๋โยม เฮาก็เลย ฮอร์โมนมันลดลงก็มีผลต่อจิตใจ๋เฮาเหมือนกั๋นนะ ก๋านตี้จะมีฮอร์โมนฮักษาระดับไว้หรือว่าเพิ่มขึ้นมาเนี่ย หมอเปิ้นบอกว่าเฮาต้องพักผ่อนหื้อเปียงปอนะ เมื่อคืนเนี่ยมันจะมีโกรทฮอร์โมนอีกแล้ว ใผตี้นอนเมื่อคืนเนี่ยหลับนะ ตื่นมาเนี่ยญาติโยมต้องพยายามหน่อยเนอะ มันจะมีประมาณในช่วงเวลา 11 โมงเมื่อคืนเถิงตี 2 เนี่ย ร่างก๋ายมันจะซ่อมแซมส่วนตี้สึกหรอ โดยตี้เฮาต้องบริโภคโปรตีน เปิ้นว่าอย่างอั้นนะ ทำไมอาตมาเถิงต้องเน้นตั๋วนี้ ก็เพราะว่ามันเป๋นประโยชน์ชนะต่อผู้สูงวัยทุกคนแต๊ๆ เลย และก๋านตี้เฮาได้นอนพักผ่อนเปียงปอเนี่ย มันก็ทำหื้อสุขภาพจิตดีตวย และก๋านออกก๋ำลังก๋าย ถามว่าคนเฒ่าเนี่ย อย่าหื้อว่าหลับๆ ตื่นๆ มันบ่ใค่หลับแต๊ เฮาก็ต้องฮู้ว่าส่วนนึ่งนั้น เฮาบ่ได้ไปเยียะก๋านหยังหนัก โยมลองเยียะหยังหนักๆ หน่อย ตี้มันปอแฮงเฮานะ บ่ใจ้ว่าเกินแฮงเฮา เยียะสังหนักๆ หน่อยก็ได้ หรือว่าออกก๋ำลังก๋ายหนักหน่อย หื้อออกหื้อฟุ้งเนี่ย ต๋อนเมื่อแลง หลังจากกิ๋นข้าวน้ำ จ๋ำข้าวแลงเสร็จ ข้าวน้ำข้าวเผาเสร็จแล้วก็ เฮาก็อาบน้ำอาบตาหยังเสร็จก็นอนหลับไปนะ ประมาณสัก 2 ทุ่ม 2 ทุ่มปลาย 3 ทุ่มอย่างเงี้ย โอ้โธ่ มันตึงหลับดีนอนดีขนาดเลย ตื่นมาแหมกำนึ่ง อี่แม่ ว่าวันนี้ยังตื่นควายแต๊ ท่านอนาลัยเปิ้นปอมาแล้วออกรายก๋านนะ โอ้ย กูลืมไป อี่น้องเหย แต่ว่านี่ออกก๋ำลังหนักไปหน่อย หลับดีล้ำ ได้ยินหยังสักอย่าง อันนี้ดีญาติโยมตังหลาย ถ้าหลับสนิทเนี่ย สังเกตก่อว่าเวลาฝนตก โอ้ หลับล้ำหลับเหลือ ปอได้ยินหยังกำแล้ว หันน่ะ อันนี้ตางก๋านแพทย์เปิ้นว่าดี สุขภาพมันดี ตื่นมาเมื่อเจ๊า โอ้ สดชื่นแจ่มใส แต่ตื่นมาแล้วเจ็บเนื้อเจ็บตั๋ว โม่นงานนะ อันนั้นอันนี้ก็ โอ้ ลำบากลำเหลือนะ จิตใจ๋ก็บ่ผ่องใส อันนี้ก็บ่ค่อยดีอะนะ ปรับตั๋วนี้กั๋นเนาะ ก๋านพักผ่อน โกรทฮอร์โมนก็หลั่ง สุขภาพก็ดี ฉะนั้นเมื่อสุขภาพก๋ายดี สุขภาพจิตก็ต้องดีต๋ามมาตวยนะ ก๋านตี้เฮาได้ บ่ได้หมกมุ่นนะ บ่ได้หมกมุ่นอยู่กับความเครียด หรือว่ากึ๊ดหนักเนาะ อยู่กับสิ่งใดสิ่งนึ่งหนักล้ำไป มันก็จะเป๋นเหตุเป๋นปัจจัยหื้อเฮาฮู้สึกว่าจิตใจ๋ท้อถอยหดหู่ เปลี่ยนไป ผ่อ หรือว่าไปทำแม่กำลอนะ บอกหลานเนาะ อี่แม่ใค่เมือวัดว่า วันศีลว่า นะ ตุ๊ลุงเปิ้นดาว่าหยังฮู้ เปิ้นว่าเปิ้นตะทำบุญสังน่ะ ไปฟังผ่อเปิ้นเนาะ นะ คนเฒ่านี่ตึงแน่กะทำบุญหั้นลอ จะได้สร้างบุญสร้างกุศล เอาเงินไว้บ่สัง ลูกเต้าเหล่าหลานน่ะ ก็เอาปกไว้ เก็บเม็ดไว้ ก็ว่าได้ฟังเปิ้นทำบุญก็ใค่เยียะ ก็เพราะหยัง เพราะมันสบายใจ๋อะ ญาติโยมตังหลาย แต๊บ่แต๊ ญาติโยมว่า ได้ฟังเปิ้นอย่างน้อย เฮาได้ฮอมสัก 10 สัก 20 เฮาก็แล้วใจ๋อะ เปิ้นฮอม เออ ตั๋วเก่าบ่ได้ฮอม กูบ่ได้บุญเนาะ เนี่ย อันนี้สุมาเต๊อะเน่อ อันอู้ภาษาบ้านอาตมาเขานะ คนเฒ่าเปิ้นว่ากั๋นอย่างเงี้ย คนยองเปิ้นตะปี้กูเป๋นมึงเนี่ยเนาะ สมัยเมื่อก่อนอาตมาก็อาจจะย้อนยุคหน่อยเนาะ เออ อันเนี้ยหื้อมันเป๋นไปต๋ามธรรมชาติเนาะ เออ ก็บ่ได้เยียะ บ่ได้ทำบุญก็บ่แล้วใจ๋อะ เหมือนบางคนเนี่ย ตื่นมาได้ฟังท่านอนาลัยหื้อกำนึ่งก็แล้วใจ๋ ติ๊ดนึ่งก็มีเตอนึ่ง อ่ะ ไปฟัง แต่ละตุ๊นก็มาจ้วยกั๋นจัดก็ฟังหมดอะ เลยแหมตุ๊นในวันปุธก็เฮามาฟังแล้วก็บ่ได้ฟังวันใดก็บ่แล้วใจ๋นะ อันนี้ได้ฟังแล้วก็ดีใจ๋อ้อ ว่าอย่างอั้น อันนี้ก็คือส่วนของจิตใจ๋คนเฮาอะ ญาติโยมตังหลายเอ้ย คนเฒ่านี่มันต้องหยังนักอะ ขอหื้อเฮามีจิตใจ๋แจ่มใส ปลงวางอะ ญาติโยม ปลงวางหลายๆ ประสบก๋ารณ์ตี้ผ่านมาก็กึ๊ดหื้อว่า โอ้ย แต่ก่อนกูก็ผ่านมาละ ตุ๊กข์ยากก็ปอวางหื้อพ่อง นะ บ่ต้องหยังล้ำเหลือ สบายๆ อยู่กับลมหายใจ๋อย่างตี้อาตมาว่านั่นน่ะ เออ ก็มาถามว่าตุ๊เจ้า เฮาจะต้องทำสมาธินี่เมื่อใด ต๋อนก่อนนอนกา กาว่าตื่นนอนมา นะ หลายคนเนี่ยถามหลังไมค์มา อาตมาก็บอกว่า โยม นะ แม่หลวงเอ้ย ป้อหลวงเอ้ย ถ้าเวลาเฮาจะภาวนาเนี่ย เฮาบ่จ๋ำเป๋นจะต้องตั้งท่าอันใด เฮาจะนั่งอยู่ตี้ไหน นั่งกับม้า นั่งตั่งอี้ หรือว่าเฮาจะนอนอยู่บนเตียงก็ต๋าม กำหนดลมหายใจ๋ กำว่ากำหนดลมหายใจ๋ก็คือหายใจ๋เข้าแบบสบายๆ ตี้สุด มันถ้าว่าไปแป๋งท่าแป๋งตางหยังหรอก มันต้องไป ภาษาเดี๋ยวเปิ้นฮ้องว่าแอ็คติ้งนี่เนาะ โอ้ย อู้ภาษาอังกฤษแล้วก็เดี๋ยวคนเฒ่าตะงง ก็คือว่ามันต้องไปแป๋งท่าแป๋งตางสังอะ นั่งอยู่ไหนเฮาก็สมาธิเฮาได้ หลับต๋าเฮ แล้วก็กำหนดอยู่กับลมหายใจ๋เข้าหายใจ๋ออกแบบสบายๆ ตี้สุด สักกำนึ่งมันจะมีกำกึ๊ด กำกึ๊ดในส่วนอดีตเข้ามาแล้ว น่องแน่งน่องแน่งเข้ามากึ๊ดกึ๊ดกึ๊ดไปเป๋นเรื่องเป๋นราว เมื่อก่อนกูอย่างอั้นอย่างอี้ สมัยป้อสมัยแม่เปิ้นต๋ำครกมองเนี่ย มันปาไปละ เปิ้นฮ้องว่านันทิราคะภาษาตุ๊เจ้า แปลว่าความเพลิดเพลิน หรือว่ามันโมน อันตี้จริงน่ะ กำกึ๊ดไปในอดีตอะ มันบ่มีประโยชน์จะนะหยังแล้ว เพราะมันผ่านมาแล้ว วิ่นไว้ แต่ว่ามันจะเป๋นข้อมูลสำหรับก๋านตัดสินใจ๋ปัจจุบันตะเนาะ มันจะสอนหื้อเฮาฮู้ว่าอันไหนจะดีเยะ อันไหนบ่ดีเยะ อย่างอี้เนาะ ทีนี้เฮาก็จะกึ๊ดไปสมัยเมื่อก่อน ถ้ากึ๊ดไปในโมนนะ กึ๊ดไปสมัยเมื่อก่อนเนาะ กึ๊ดเถิงอี่สาย อี้ลอ กึ๊ดเถิงอี่สาย มาเขา เฮาไปแอ่วตวยกั๋นเมื่อก่อนนะ โมนล้ำโมนเหลือ ปุ้น ไปเอาในสมัยหนุ่มสาวละ มากึ๊ด กึ๊ดไปกึ๊ดมากึ๊ดไปแหมเรื่องนึ่งอ่ะ กะเดี๋ยวก็โดดไปเรื่องนั้น กะเดี๋ยวก็โดดไปเรื่องนี้ เอาไปเอามากึ๊ดใจ๋ฮอดนะ กูเป๋นดีจัง อี่โมะนั่นน่ะ มันว่าหื้อกู กูตึงจังล้ำจังเหลือเนี่ย โขดขึ้นมาเนี่ย พอลูกหลานตานเต้าเข้าไปใก้เนี่ย แผดใส่ลูกใส่หลานก็ว่า อี่แม่เป๋นสังวันเนี่ยนะ กูโขดอี่โมะเนี่ย ก็อี่โมะไหนอ่ะ ปุ้นน่ะ เมื่อก่อนนั่นน่ะ ปุ้นน่ะ ต๋อนปี้ละอ่อนมันเอาขี้ฝุ่นพุกโฮกู ธัมโมสังโฆ ต๋อนสมัยละอ่อนแล้วว่ะ อันนี้ก็เปิ้นฮ้องว่าไม่อยู่กับปัจจุบันอารมณ์ เข้าใจ๋เนาะ เข้าใจ๋ง่ายเนาะโยม กำว่าไม่อยู่กับปัจจุบันอารมณ์ กึ๊ดไปในอดีต เปิ้นฮ้องว่าสัญญาขันธ์ทำงาน สัญญาแปลว่าความจำได้หมายรู้ สัญญาเมื่อสายัณห์น่ะนะ เนี่ย ถ้าเฮากึ๊ดไปในอดีต หื้อเฮาฮู้ทันทีว่า สัญญามันมาละ บ่าสัญญามาแล้ว เอาอี้ละกั๋น สัญญามาแล้ว กึ๊ดไปในอดีต มันกึ๊ดไป ปาเฮาไป มันเมีย ตั๋วเก่าตี้นั่งอยู่เนี่ย มันปาเฮาไป เป๋นดีโมนดีงัน บางเรื่องตี้มันเจ็บอกเจ็บใจ๋เมื่อก่อนนะ มันก็เก็บเอามากึ๊ดอยู่ จังมันง่าวบ่านี่นะ อี่นี่นะ มันเกยเยียะหื้อเฮาเป๋นอย่างอั้นอย่างอี้อะ เอาเก็บมากึ๊ดมากึ๊ดอยู่ อันนี้ก็เป๋นตุ๊กข์กับปัจจุบันน่ะโยม ก็ฮอร์โมนของเฮามันก็ลดลงนี้ แม่นเออ ก็ใผเยียะ คนตี้มันเยียะก็คนมันเยียะมันปอต๋ายไปอ่ะ เตื้อกำอั้นก็ปอเฒ่าอ่ะ ยะ เปิ้นเดียวเสี่ยวกั๋นน่ะ ญาติโยมตังหลาย เอามากึ๊ดอยู่หื้อ ถ้าถามว่ามัน อี่แม่ก็บ่ได้กึ๊ดนะตุ๊เจ้า มันกึ๊ดไปคนเดียวอ่ะ เออ อันนี้ก็มีแต๊เฮ้ย ญาติโยม มันก็มีเหมือนกั๋นกู้คนเนาะ อันนี้เปิ้นฮ้องว่าอย่างใด เปิ้นฮ้องว่าฟุ้ง ญาติโยมตังหลาย ภาษาไทยเนี่ยว่าฟุ้ง ฟุ้งซ่านอี้เนาะ เออ ฟุ้งซ่านก็คือมันกึ๊ดไปในอดีตเหมือนกั๋น อาศัยสัญญาความจ๋ำตั๋วเก่าเนี่ย แล้วมันก็ฟุ้งไป เฮาบ่ได้กึ๊ดละ ใจ๋มันแล่น มันแอ่วไปคนเดียวอ่ะ พอมันฟุ้งไป เฮาก็ปิ๊กปอกมาอยู่กับลมหายใจ๋นี่ นี่ อันนี้อยู่กับปัจจุบัน เปิ้นหื้อเยียะอย่างอี้เน่อ แล้วเฮาต๋ามเป๋นตุ๊กข์อ่ะ ก๋านนี้เฮาจะมีสุขภาพร่างกายแข็งแรง มันดีอย่างอี้ ถ้าเฮาป่อยไปอย่างอั้นเรื่อยๆ บ่อยครั้ง สุขภาพจิตเฮาก็บ่ดีเนาะ มันเรื่องตี้ผ่านมาแล้วก็แล้วไปเฮ อยู่กับปัจจุบันเนี่ย เฮาถ้าไปตี๋โฮกั๋น ถ้าไปตบกั๋น ถ้าไปด่ากั๋นก็ เฮายังลุกขึ้นยังป้อมดีน่ะเนาะ เดินป้อมปิ้นบาทเอาเองนะ ฉะนั้นเฮาก็ปรุงวางเฮ ญาติโยมตังหลายเอ้ย เน่อ ใผจะเยียะสังเฮาก็ดี หื้อเฮาเจ็บอกเจ็บใจ๋ กลั่นแกล้งเฮา หรือว่าทำดีกับเฮาก็ดี มันก็ผ่านมาแล้ว เป๋นอดีต เขากระดูกปอโพอะนะ ปอเผาปอจี่กั๋นไปก็มี หื้อเฮาปรุงอย่างอี้เนาะ ปรุงอย่างอี้ก็จะเป๋นก๋านดีนะ อดีตตี้ผ่านมาแล้ว เปิ้นฮ้องว่าสัญญาขันธ์ สักลางเตื้อนะก็กึ๊ดไปในอนาคตนะ กึ๊ดไปวิตกกังวลล้ำไป เออ เฒ่าชะแลแก่ชราเหลือนี่มา ลูกเต้าเหล่าหลานเนี่ย ใผจะมาดูแลผ่อกอยเฮา อันนี้คนเฒ่าเนี่ยกังวลหนักเหมือนกั๋นเน่อ กึ๊ดว่า เออ เฮาเยียะหือดี เฮาเฒ่ามา ต่างคนต่างไปกั๋น ไปเยียะว่าหากิ๋นกั๋นตังนอกตังปาง บางเตื้อคนหนุ่มก็ละหื้อคนเฒ่าเหงางอยเหมือนกั๋นนะ เสี่ยงต่อก๋านตี้จะเป๋น เปิ้นฮ้องว่าเป๋นโรคซึมเศร้าอะ ญาติโยม อันตรายนะ โรคซึมเศร้านี่มีอาก๋านของคนตี้ค่อนข้างจะเปล่าเปลี่ยวเดียวดายเนาะ บางคนนั่นก็อยู่กับสามีตั๋วเก่านะ หรือว่าภาษาบ้านเฮาผัวต๋ายว่าอย่างนั้นเนาะ ต๋ายไป แล้วก็บางคนก็เมียต๋ายนะ ถ้าว่าปรับตั๋วบ่ได้เนี่ย ลำบากเลยนะ ญาติโยมตังหลาย คนเฒ่าเนี่ย แต่บางคนเปิ้นก็อยู่มาได้เป๋น 10 ปี๋ 20 ปี๋ ก็อยู่คนเดียวนั่นเนาะ บ่ได้แต่งงานกับใผแล้ว อยู่ไปจ้าเนาะ นะ เฮาอยู่กั๋นไปของตั๋วเฮา ลูกหลานตานเต้ามาแอ่วปิ๊นเตอ บางคนก็ยังแควนหน่อย อยู่กับป้อกับแม่ แต่เฮาก็บ่ต้องไปกึ๊ดหยังนักอะ เฮากึ๊ดว่า เออ เฮายังแข็งแรงปอได้ ลูกหลานเขาตึงฮู้ บ่ใจ้ว่าเขาป่อยปละละเลยเฮา เตอก็เป๋นหน้าตี้ก๋านงานเขาเนาะ เขาเยียะหื้อก็บ่ดีอะ เฮาก็เข้าใจ๋เขา เขาก็เข้าใจ๋เฮา ยกตั๋วอย่างบางคนเนี่ย อันนี้ก็เป๋นคนตี้อาตมาฮู้จักอะ ตังปู๊นน่ะ โรงบาลอาตมาปู๊นน่ะ ก็เปิ้นก็เป๋นครูบาอาจ๋ารย์เนาะ เออ แต่ก่อนเนี่ย โอ้ แวดหน้าแวดหลัง ลูกหลานตานเต้าภริยา คนหลายอะ เป๋นครอบครัวใหญ่นะ บ้านเปิ้นก็อยู่บ่ไก๋บ้านเก่าเนาะ ก็อยู่ตวยกั๋นหั้น เออ ก่อนฮู้สึกว่าเปิ้นจะเยียะสังก็ม่วนใจ๋เนาะ ก็สบายใจ๋ เดี๋ยวก็ เออ เป๋นไปต๋ามกาลเวลา แต่ละคนละคนก็จากกั๋นไป ทีละคนละคน ภริยาก็จากไป สุดท้ายแล้วเปิ้นก็อยู่คนเดียว ลูกก็เป๋นลูกโตนคนเดียวเหีย แล้วก็ไปอยู่ตังในโฮ่ในเวงเหีย ติ๊ดนึ่งก็มาเตอนึ่งนะ เปิ้นก็อยู่โดยตั๋วของตั๋วเก่า ก็เอาธรรมะนี่แหละมาเป๋นตี้จั้งตี้ปึง แล้วเปิ้นก็บอกว่าเปิ้นอยู่กับลมหายใจ๋ ก๋ำหนดลมหายใจ๋เข้าหายใจ๋ออก กึ๊ดเหียว่า เออ เฮาก็มาเองเดียวคนเดียวเนาะ ไปก็ไปคนเดียวนะ เพราะฉะนั้นก็บ่ต้องไปกึ๊ดหยัง ศรัทธาญาติโยมตังหลาย เยียะวันนี้หื้อมันดีตี้สุดไป ผ่านไปแต่ละวันละวัน แต่แต่ละวันตี้ผ่านไปต้องมีคุณค่านะ ญาติโยมต้องอยู่กับลมหายใจ๋เข้าหายใจ๋ออก ภาวนาหายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ นี่บุญหลายละ เกิดขึ้นแล้ว สะสมบุญกุศล แต่อยู่ไหนก็ภาวนาได้หมด บ่ต้องไปกังวลเถิงอนาคต อนาคตะปายหน้าเฮาจะเป๋นอย่างใด เฮาจะนอนหลับต๋ายก็เฮาจะเป๋นอันใด สุมาอภัยเน่อ ใจ๊กำนี้ แต่เฮาก็หลีกเลี่ยงบ่ได้ เฮาก็กึ๊ดเหียว่าจั่งมัน อะหยังจะเกิดก็ปล่อยหื้อมันเกิดไป เฮาทำวันนี้หื้อมันดีตี้สุดก่อน ถ้าเฮาทำแล้ว เฮาเยียะแล้วมันดี มันตึงดี ก็เดี๋ยวลูกหลานตานเต้าเขาตึงมาผ่อมากอย ในยามตี้เฮา เออ บ่สบายกำสังกาเนี่ย เฮาเป๋นคนมีบุญหลายกั๋น ศรัทธาญาติโยมเน่อ บ่ต้องไปวิตกกังวลหยังเรื่องอื่นเรื่องใด ทำวันนี้หื้อมันดีตี้สุด อยู่กับปัจจุบัน มีความสุข ปลงวางหื้อหลายๆ เนาะ อ่ะ อาตมาภาพก็ได้มาอู้มาจ๋าศรัทธาญาติโยม ก็ย้ำเตือนกั๋นหื้ออยู่กับปัจจุบัน เพราะว่าคนเฮาเนี่ยมันเป๋นตุ๊กข์ก็เพราะว่าเฮาบ่ได้อยู่กับปัจจุบันนั่นแหละ อยู่กับปัจจุบันคือหยัง ก็คือบ่ต้องกึ๊ดไปในอดีต และบ่ต้องกึ๊ดไปในอนาคตก๋าลปางปายหน้า เพราะว่ายึดกึ๊ดไปอดีตก็กิ๋นแหนงใจ๋ กึ๊ดไปในอนาคตก๋าลไปหน้า ก็จะเกิดความวิตกกังวลใจ๋นะ สองอย่างนี้พุทธเจ้าว่าบ่ใจ้แนวตาง แต่แนวตางตี้ดีก็คืออยู่กับปัจจุบันนะ เยียะสังมันมีความสุข มันม่วนงันสันเล้า บ่เบียดเบียนใผก็เยียะไปเต๊อะ เยียะไปเต๊อะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้ก็เป๋นอานิสงส์เฮาปฏิบัติธรรมไป ฟังธรรมไป อยู่ตี้ไหนก็ภาวนาหลับต๋าได้เนาะ นั่งเก้าอี้นั่งตั่ง คะแนนว่านั่งก็ขอหื้อมีสตินะ ถ้ามันใค่หลับก็ค่อยๆ มืนต๋าเดินเหียพ่อง ก็เดี๋ยวก็นั่งภาวนาไป ภาวนาไปหลับนะ ก็ใค่หลับก็นอนเตงนะ นอนม้านั่งตั๋งอี้ตี้ปลอดภัยหน่อย อันก็ระมัดระวังไว้ตวย เดี๋ยวตกเก้าอี้ขึ้นมา ก็จะลำบากกับคนเฒ่าเนาะ อันนี้ก็ฝากไว้ตวย ด้วยความเป๋นห่วงเป๋นใยนะ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็เลยว่าเหลือเวลาอยู่เนาะ แหมกึ่งชั่วโมง ประเดี๋ยวอาตมาภาพก็จะเตสน์ธรรม วันนี้เอาสังดีนะ ธรรมหลายอันล้ำเนาะ เดี๋ยวผ่อกั๋นเน่อ เอาเริ่มสังดี เอาสั้นๆ หน่อยเนาะ หื้อศรัทธาญาติโยมได้ฟัง เป๋นธรรมะกำสอนเนาะ เอาสังดีจา ใก้เดือนยี่ปิงเนาะ อ่ะ ใก้ยี่ปิงมาก็เลยเอาอานิสงส์มหาจาตุเวสสันตระกั๋นละกั๋นเนาะ เปื้อจะได้เฉลิมฉลองศรัทธาป้อออกแม่ออก ป้อหลวงแม่หลวง ป้ออุ๊ยแม่อุ๊ยตังหลายเน่อ อ่ะ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมสักกำนึ่งเนาะ แล้วจากนั้นก็โทรเข้ามากั๋นได้เน่อ 064-092-0919 เน่อ อ่ะ เดี๋ยวนี้ไปฟังโทรมาเต๊อะนะ เดี๋ยวนี้ก็ถ้าได้เตสน์ธรรมหื้อเกิดเน่อ ญาติโยมเฮาเจ้าข้าตังหลาย อ่ะ ฟังน้ำฟังธรรม ใผฟังภาษายองบ่ฮู้เรื่องก็ฟังเอาอานิสงส์ก็เอาเนาะ ถ้าใผฟังฮู้เรื่องฮู้ราวก็ ก็เดี๋ยวก็ โอ้ โทรมาปั๋นก๋ำลังใจ๋กั๋นพ่องเนาะ เปตสน์เป๋นอย่างใดพ่องนะ อาตมาบ่ใจ้นักเตสน์ตี้เรียกว่าเสียงดี หรือว่าเดินธรรมดีสัง แต่ว่าอาศัยตี้ว่าสนใจ๋แล้วก็ฮักภาษานะ ได้เฮียนได้ฮู้กับบรรดาครูบาอาจ๋ารย์ ตลอดจ๋นเถิงป้อน้อยป้อหนาน บรรดาพระภิกษุสงฆ์องค์เจ้านะ ก็ปอตี้จะอนุรักษ์ฮักษาภาษากำเมืองกำยองของคนเฮาไว้ได้เนาะ เอาละ ฟังน้ำฟังธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุขะกะมะปะเทนะตา อะริยะเมตไตยัง ปัสสิตุง เวสสันตะระจาตะกัง สุนิจฉิตวา จะ วิตาเตนะ ปุญเญนะ เตวะโลเก ระมันเตติ สาธะโว ฟังดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม ตี้นี้จักสำแดงอานิสงส์ก๋านปู๋จาฟังยังธรรมเวสสันตระจาดก อันสังคายนาจารย์ยกออกมาแต่มุขทวารว่า เจชนาอันว่าคุณตังหลาย อันยังมักปรารถนายังสุขแก่ต๋นปายหน้า เปื้อจักใค่หันหน้าพระเจ้าฟ้าต๋นจื้ออริยะเมตไตร ดังอั้นก็จุ่งแต่งเครื่องปู๋จา แล้วฟังยังมหาเวสสันตระจาดกธรรม ด้วยครบยำวิเศษดังพระพุทธเจ้าเตสน์เตสนามา ปุคคละผู้ใดได้ฟังธรรมพระเตสน์จื้อมหาเวสสันดร กันเขาผู้นั้นจุติจรต๋ายจากได้ปัดพรากเมืองคน ย่อมนำต๋นไปเกิดในห้องฟ้าเลิศทิพย์อาวาสา อันเสี้ยงอายุจากเตวโลกมาเกิด ก็อยู่สถานะเลิศเมืองคน วัตถุอันใดต๋นก็มีจุอันจุสิ่ง มีบุญยิ่งกว่าคนตังหลาย เย เกจิ กันว่าปุคคละคนใด ได้ปู๋จาธรรมเวสสันตระแล้ว ก็จักขาดแคล้วจากพยาจุติมรณะ บ่ได้ไปเกิดทุคติบ่ผาเสริฐสักอันแล เตนย่อมมีสัมปัตติ จุ่มจื้นคุณผู้อื่นวันต๋า เพราะได้ปู๋จาธรรมเวสสันตราราช จึงบ่ก้อยขาดตางบุญแลนา ตะสะวาระกันตัง เย ปูเชนติ เย ชนา อันว่าคุณตังหลายฝูงใดได้ปู๋จาเอากั๋นตะสะปอน โดยอันครบยำแล้วดังอั้น ผละบุญอันนั้น ก็จักหื้อสุมกำผาถนาตังมวลบ่แผ่ผลก้อยขาด คือว่าได้ผาสาทมียอดจื้อฟ้าอันประจิริสนา แล้วโดยแก้วเจ็ดประก๋าน จ๋ำพวกโบรมนจ๊างม้าตังหลาย มูลทรัพย์สินสิ่งสุขล้ำยิ่ง ตะสะวารา อันคุณอินตาเจิงเจ้า หื้อแก่นางน้องเหนาผุสดี สุมปานมีจ้วยก้ำ ก็จักเถิงเมืองฟ้าตลอดเนรปานแลนา หิมะวันตัง ลาภิตวา เย ปูเชนติ โย มนุสสา เย ชนา อันว่าชนตังหลายฝูงใดได้ปู๋จากั๋น หิมปานดงวิเศษ ผละเตสนา ก็จักเถิงสุขล้ำยิ่ง จ๋ำเริญวุฒิยิ่ง โดยเข้าของ เงินคำก๋องลูกเมมาก สุขาหากเลอหลาย อนึ่งคุณตังหลายฝูงใดได้ปู๋จาแล้วตาน เครื่องกั๋นเครื่องวิเศษ เพราะเยิงเหตุสัตตาสัตตกะมหาตาน ก็จักมีบริวารบ่น้อย ข้ายิ่งจาย 700 ตังสาวหนุ่มวรรณะจุมผิวงาม สุมฤทธีอันตุนได้ปู๋จาตานากั๋นนั้นแล วานะปะเวสัง ลาภิตวา ปูเชนติ เย นะรา อันว่าคุณตังหลายฝูงใดได้ปู๋จาธรรมกั๋นวิเศษ จื้อวนะปะเวสดงงาม ก็จักมีปัญญาลามหลายมาก ตังแคว้นมากจุมปู หมู่สัตว์ทะลุเข่งขาม สมบัติมากมีมา เตพยดาย่อมฮักษาบ่ได้ขาด เหตุได้ปู๋จากั๋น วนะปะเวสแม้นเกิดในประเทศแดนใด คุณเอาใจ๋อินดูต่อ เหตุได้ก่อสร้างก่อ วนะปะเวสกันตัง จูจกะปัปปัง ลาภิตวา เย ปูเชนติ เย จะนา อันว่าคุณตังหลายได้ปู๋จายังกั๋น จื้อว่าจูจกะปัปปัง เตนะรา คุณตังหลายฝูงนั้นก็จักได้บุญวิเศษ สมบัติเตศลงหลาย วรรณะใสผิวผ่อง ปีนตี้ยกย่องวันตนา สิเนหาแก่คุณและเตวดาตังหลาย จักได้ข้ายิ่งจายจุเมื่อคุณถูกเนื้อปึงใจ๋ มีภริยาสามิกา ปุตตีปุตตาได้ ก็ฟังกำสอนสั่ง ปินดั่งอมิตตาปนา ฟังกำสามิกาผู้เฒ่าดังนั้นแล จุลวานัง ลาภิตวา ปูเชนติ เย มนุสสา อันว่าจาวมนุษย์คุณใด ได้ปู๋จาจุลปนกั๋น ก็จักบรมนโดยสวนอุทยานป่าไม้ และหนองสระใหญ่โบกขรณี ผะดับผะดาดีด้วยเหง้าโบโหป้าน สวนดอกไม้นั้นก็ปริปุณณัง ห่มใบบังจุเมื่อพยาธิบ่เอ่อมาหา เหตุใดปู๋จาจากั๋นจุลปนแล มหาวะนัง ลาภิตวา ปูเชนติ เย นารา อันว่าคุณตังหลาย ฝูงใดได้ปู๋จายังกั๋นมหาปุณ ก็จักได้อานิสงส์ผลไหลนามัคคาเขต ประกอบด้วยเหย้าเรือน และสินสิ่งจ้างมา มีงัวควายสัมปติหลาย มีมากบุญกุศลหากฮักษา เหตุใดปู๋จายังธรรมมหาปุณนั้นแล กุมาราปัพพัง ลาภิตวา ปูเชนติ เย นารา อันว่าคุณตังหลาย ฝูงใดได้ปู๋จายังกุมารบัณฑ์กั๋นใหญ่ ได้สัมปติไต่ตวยมายศศักดิ์หนาแผ่กว้าง ปิ๋นเจ้าจ๊างผาบจุมปู มีคุณอินดูสังเวชสุดเสี้ยงเขตนิพพานา จักได้หันพระอริยะเมตไตรมาบ่กล้ากาด สมปติมากเมืองคุณ จักเถิงนิพพานสุดเขต เหตุใดปู๋จายังกุมารบัณฑ์แล มัทธิปัพพัง ลาภิตวา ปูเชนติ คุณตังหลายฝูงใดได้ปู๋จากั๋นมัทธิ จักได้สัมปติมีมนต์มาก อายุหากยืนยาว วรรณะพราวผิวผ่อง ยามเตียวต้องหุนได้ ลาภะสการไหลมาสู่ สมปรารถนาจุประก๋าน ยาสะปริวารบ่มีภัยแง่แหนงหน่าย ลูกเต้าหลายจักได้ปึงยามชรา เหตุใดปู๋จากั๋นมัทธิเจ้าแลนา สักกะปัพพัง ลาภิตวา ปูเชนติ คุณตังหลายฝูงใดได้ปู๋จากั๋นมัทธิ จักได้สัมปติมีมนต์มาก อายุหากยืนยาว วรรณะพราวผิวผ่อง ยามเตียวต้องหุนได้ ลาภะสการไหลมาสู่ สมปรารถนาจุประก๋าน ยาสะปริวารบ่มีภัยแหนงหน่าย ลูกเต้าหลายจักได้ปึงยามชรา เหตุใดปู๋จากั๋นมัทธิเจ้าแลนา สักกะปัพพัง ลาภิตวา ปูเชนติ เย ปุคคละ อันว่าปุคคละผู้ใดได้ปู๋จายังสักกะบัณฑ์กั๋น ก็จักบริบูรณ์ยังเข้าของสัมปติแล เถิงสุขสวัสดีปิ๋นตี้ฮักแก่คุณและเตวดาตังหลาย ลาภะสักการไหลมาสู่ จ๊างม้ากูนิสิเนหา เข้าของหายก็จักคืนมาดังเก่า เหตุใดเล่าเตสนาและปู๋จาสักกะบัณฑ์กั๋นผาเสริฐนี้แล มหาราชาปัพพัง ลาภิตวา ปูเชนติ เตนะ ปุญญาวิปาเกนะ กะยิรา ราชา โหนติ คุณใดได้ปู๋จากั๋นมหาราชดังนั้น ผละนาบุญนะ ก็จักมาตันโลก เครื่องบริโภคโภคา มีเสนาสีจ๋ำปวก ปิ๋นปริวารยศศักดิ์ สักการไหลมาสู่ เตนย่อมได้สมาคม กับหมู่ญาติปี้น้อง โภเม สังคะเย ตังข้าทาสแถมนางนาฏสนมหลาย จ๊างม้างัวควายก็บ่ขาด คนขับคนฟ้อน ดุริยางค์ขนาด ดนตรีเจ็ดเหล่า มีเสงโมนนั้นเล่า เพราะเฝ้าปู๋จาสักขะติยานิพพัง ลาภิตวา ปูเชนติ มนุสสา เย จะนา อันว่าคนฝูงใดได้ปู๋จากั๋นสักขะติ จักได้สัมปติมนต์มาก ข้าเสิกหากข้ามเกรง ภัยบ่เต็งหนีบเน้น จักได้รีบเสวยสุข หายจากตุ๊กข์ปวงปอด ต่อเต้าฮอดนิพพานแลนา นครกันตัง กันว่าผู้ใดได้ปู๋จาแล้วยังดงมหาจาตุแก้ว จื้อนครกัน พละนาบุญพลันบังเกิด ได้เสวยอานิสงส์เลิศจุภากา จักได้เป๋นพญาอันประกอบด้วยเสนาสี่เหล่าอารักขา ผ่อเฝ้ายำแยงเสนาแป๋งจ๊างม้า เสนารถก๋าและเตียวดิน เดินต๋ามดินอากาศ ปักษาปักษีจาติสิเนหา จักได้สมาคมกับญาติกาป้อแม่ปี้น้องแต่เดิมมา สัมปติมีสังขยาบ่ได้ เหตุว่าไหว้ปู๋จากั๋นนครนะ วัตวานาสังขายานาจารย์เจ้าตังหลายกล่าวสันนิแล้ว ก็กล่าวคาถาว่า ปูจาปาเกเตนะ ยานติ ตุคติง เตนะ ปุญญัสสะปาเก ดังนี้ มีความว่าคนตังหลายฝูงใดได้ปู๋จามหาเวสสันตรจาดก ผู้นั้นจักได้เป๋นเต๊าพญาในเมืองคน ยศบริวารบ่จุนมีมาก จ๊างม้าหากเนืองนาน มีก๋องนนทเภรี 9,000 ลูก เป๊ะปินปูก 9,000 เสง สัททะสำเนียงจุ่มจื้น สนุกต้องตื่นทุกรายที ทิวาทาสีตาสามีมากพร้อมอยู่ล้อมแวดล้อม ปุณณิบัติทิพยสมบัติล้ำเลิศก็บังเกิดมีต๋าม ลิ่มเงินลิ่มคำและเสื้อผ้า จ๊างม้าข้าวเปือกข้าวสาร ก็จักมีต๋ามกำปรารถนาจุเมื่อ จ๋ำเริญเจิ่มงคล ยะถาในกาละเมื่อใด พระศรีอริยเมตไตรมหาราชพญาปัญญา ปินพระปายหน้าบุญแก่กล้า ก็จักได้หันบ่สงสัย เหตุได้ปินปาทยะกับธรรมเวสสันดรจาดก อันยกมาตี้นี้แล้ว ก็จักเถิงเซิงเวงแก้วยอดมหาเนรปานแลนา เตสนาปริโยสาเน สาธิกาธัมมเตสนา โสตาปัตติผลา ทีนิปาปุณิงสุพหูชนา ในเมื่อแล้วธรรมเตสนาพระพุทธเจ้ากล่าวมาดังนี้แล้ว คนตังหลายก็บ่แก้วยังในโสตา สกิทาคา อนาคา และอรหันตา ต๋ามบุญสุมปานอันตนได้กตาธิการธรรมมานั้นแล มหาเวสสันตรนิสังสกถา กิยากล่าวอานิสงส์เวสสันตร ก็บังคมสมเร็จสละเด็จแล้วเต้านี้ก่อนแล ศรัทธาสาธุชนญาติโยมตังหลาย ตี้อาตมาเตสน์จบไปนั้นก็คืออานิสงส์มหาจาตุเวสสันตร ฉบับ เรียบเรียงโดยอินสม ใจชมภู เปรียญธรรมหก นักธรรมเอก ตี้จำหน่ายมีอยู่ก่อร้านภิญโญ ลำปูน ตลาดหนองดอกเนาะ อันนี้ก็เป๋นธรรมปื้นเมืองเน่อ ตี้ได้รจนาแต่งกั๋นขึ้นมา เปิ้นพรรณนาเถิงธรรม 13 กัณฑ์เนี่ย มหาเวสสันตระเนาะ ก็คือเวสสันดรชาดก 13 กัณฑ์นะ ตั้งแต่พระนางผุสดีจะได้มาเกิดมาเป๋นคนฮับปอนจากพญาอินทร์ กระทั่งว่านครกัณฑ์ ก็คือพระเอกนางเอก ตั๋วเอกของเฮา พญาเวสสันตระนะ พร้อมครอบครัวนะ ก็ได้ปิ๊กปอกคืนสู่เมืองตั๋วเก่า ส่วนตั๋วฮ้ายอย่างจูจกะพราหมณ์นั้น ก็ได้ต๋ายลงไปหมูบมู่ โดยก๋านตี้ตั๋วเก่านั้นได้บริโภคอาหารเกินความปอดี บ่เป๋นมัชฌิมาปฏิปทาเนาะ ต๋ายไปแล้วโดยอกุศลจิตก็ไปสู่หม้อนรกนาจีอย่างเอี้ยเป๋นต้น อันนี้ก็เป๋นเรื่องราวของเวสสันตระตี้เปิ้นได้อู้ว่าใผก็ต๋ามได้ปู๋จาฟังธรรมปันกั๋นเนี่ย ก็มีความเจื้อกั๋นว่าจะได้ไปเกิดในจาติแห่งพระศรีอริยเมตไตรเจ้า ในปายปากหน้า จะได้ไปฟังธรรมบรรลุธรรมเถิงนิพพานว่าอย่างนั้น แต่ละกัณฑ์ละกัณฑ์ไปมีอานิสงส์อย่างใด ใผได้ปู๋จาแล้วจะได้บุญได้กุศลอย่างใด อาตมาก็ได้เตสน์ละเนาะ อันนี้ก็อู้จ๋าศรัทธาญาติโยม ถือว่าเป๋นก๋านอนุรักษ์ฮักษาได้ตึง เปิ้นฮ้องว่า ได้ตึงวัฒนธรรมประเพณีก๋านอนุรักษ์ภาษากำเก่า ได้ฟังธรรมบ่าเก่า แล้วก็ได้แนวทางก๋านปฏิบัติธรรม ก๋านใจ๊ชีวิตประจ๋ำวันตึงก๋ายตึงใจ๋ตวย วันนี้ศรัทธาญาติโยมนั่งอยู่ตังใด อยู่บ้านไหน จื้อสัง โทรเข้ามากั๋นเน่อ ศรัทธาญาติโยม เริ่มต้นได้ 064 092 0919 ได้ฮับ ก่ำลังอู้อยู่ ต้องขออภัยเน่อ ถ้าหากว่าท่านใดโทรมาเปิ้นซึมฮับของเฮานะ เป๋นดีน้อยใจ๋นะ ถ้าฟังน้อยใจ๋เต๊อะเน่อ เพราะว่าอู้กับแหมสายนึ่งเนาะ เดี๋ยวโทรมาหมั่นๆ ก็ถ้าได้อยู่ แต่เวลาอาตมาก็มาหย่อเลยแหม 10 นาที วันนี้ท่านพระครูสมุห์ วิศวัตร เปิ้นก็โทรเข้ามา เปิ้นส่งไลน์เนาะ เปิ้นส่งไลน์ว่า ถ้าพร้อมแล้วก็ส่งเข้ามาได้เน่อนะ ตั้งแต่ 5 โมงก่อน 5 โมงเกิ่งอะ แต่อาตมาบ่แน่ใจ๋ว่าช่วงเวลานั้นเนี่ยเป๋นช่วงเวลาตี้แหมรายก๋านนึ่งเนี่ยเปิ้นได้จัด ก็เปิ้นอาจจะหยุดไปหรือว่าลาไปนะ ก็บ่แน่ใจ๋ ก็เลยว่าบ่ได้ส่งในต๋อนนั้นสักกำ พอดีก็ทำธุระส่วนตั๋วตวยเนาะ ตื่นใหม่ 2030 เจริญปอนญาติโยม ไหว้สาเจ้า จาก แม่กงดอยสะเก็ดนะเจ้า จากดอยสะเก็ด เด็ดสะกอย ฟังรายก๋านอู่ยองโมเหนอ ฟังฮู้เรื่องอยู่เจ้า ฟัง พอดีลุกขึ้นหุงข้าวทำกับข้าว ลวกผักต้มผัก เดี๋ยวจะเอาไปส่งหื้อปี้สาวตี้ห้วยอ่างเจ้า บ้านห้วยอ่าง โอ้ ดีแล้ว ดีแล้ว จ้วยกั๋นดูแลกั๋น ปี้น้องกั๋น ฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปงเนาะ อย่างเปิ้นว่ากั๋น ปี้ว่าแล้ว น้องแก้วอย่าเถียง ตัดก้อมสิ้นเปงได้หยังพ่องเจ้า อีโล วันถ้ามีเวลาวันหน้าถ้าเอามาอู้หื้อฟัง ม่วนดี เจ้า อนุโมทนาเน่อตี้ได้ฮับฟังรายก๋าน แล้วก็ตุ้มผักตวยอะเนาะ เจ้า ไหว้สาเจ้า อนุโมทนาสาธุตวย เวลามีหน่อยได้อู้กั๋นหน่อยเดียวก่อย 7631 เจริญปอน ฮัลโหล แม่หลวงฟังอยู่เน่อ แม่หลวงฟังอยู่โมเหนอ หลวงจะฮ้องว่าอย่างใดท่านพระครูอีน้อ สังก็ได้ เฮาตี้เป๋นพระครูเต๊อะ เป๋นหยัง หลวงรอฟังแต่เจ๊า วันพุธจะถึงไม่ได้ย้าย โอ้ สาธุตวย เข้าใจ๋ดีแต่เทศน์อี้นะ ฮู้เรื่องดี ฮู้เรื่องดีเนาะ ชัดเจนดีเนาะ เจ้า เจ้า อนุโมทนาเน่อ สาธุ สาธุ แม่หลวงอยู่ดีมีสุขเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น 2277 เจริญปอน ฟังอยู่นะเจ้า ติดต๋ามอยู่ ฟังอยู่ตังใดจ๊ะ เจ้า ฟังอยู่ตังใด ปะลานดอยสะเก็ดเจ้า ปะลาน แม่ศรีไลเจ้า โอ้ สาธุ อนุโมทนา ปะลานดอยสะเก็ด ฮ้อนเน่อ หรือว่าหนาว ท่านพระครูเจ้า ฮ้อนกับว่าหนาวตังปุ้นแน่ ฮัลโหล ต้องขออภัยโยม ต้องปิดวิทยุเน่อ ถ้าบ่อั้นจะงง 6243 เจริญปอน ฮัลโหล ฮัลโหล วางไปหื้อ 2105 เจริญปอนโยม ฮัลโหล ข้าเจ้า เจริญปอน จากไชยปราการเนาะ บ่ใจ้ ร่องวัวแดง โอ้ ฟังผิดไป ขออภัย เสียงเปิดมาปุ๊บคล้ายๆ กั๋น ร่องวัวแดง ขออภัย บ่ใจ้ พอร่องวัวแดงอะ ตี้ฟังตลอดนั่นแหละ ใจ้ ใจ้ละ ใจ้ละ เสียงพอดี เสียงสูงเหมือนกั๋น ฟังกู้วันปุธอะ ฟังกู้วันปุธบ่หายบ่ขาดเนาะ เจ้า โธ่ ฟังไปก็ม่วนแล้ว ติ๋มอกติ๋มใจ๋เหรอ เออ ดีใจ๋ละ ติ๋มใจ๋อะเนาะ ไปอยู่บ้านหลาน อยู่บ้านหลานอาจ๋ารย์ก็ไปอู้ย้องเนี่ยนะ แม่น แม่น เฮาต้องฮักษาอนุรักษ์ไว้เนาะ เจ้า ถ้าเฮาบ่ฮักษามันก็หายไปอ่อ เฮาบ่ฮักษากำยองก็ นี่กะ แม่น หลานเขยก็เป๋นย้องไง หลานเขยนะ เออ ละฟังฮู้เรื่องกั๋นเนาะ เจ้า ดี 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 เออ กำลาวกำยองอู้กั๋นได้เนาะ อ้าว โจคดีเน่อ แม่ลงเน่อ อยู่ดีมีสุข เจ้า สาธุ เออ บุญก้ำบุญจูเนาะ โทรกั๋นเข้ามา บ่มีขาดสายเลย 6243 เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า ฟังอยู่เนาะ ม่วนดีเนาะ เจ้า เจ้า อันฟังฮู้เรื่องเนาะ ถ้าเวลายองอย่างเอี้ย หมายถึงว่าเวลาเตสน์ธรรมอะ เจ้า ฮู้พ่องบ่ฮู้พ่องอะเจ้า ฮู้พ่องบ่ฮู้พ่อง ฮู้พ่อง เจ้า ฮู้พ่อง เป๋นหยัง เอาฟังเอาอานิสงส์ตวยกั๋นละกั๋นเนาะ เจ้า ละเป๋นใด ฮ้อนเน่อ ตางปู๊นหรือว่าหนาว โอ้ เย็นน้อยๆ นะเจ้า เย็นหน่อยๆ เนี่ยเนาะ เจ้า จะใดก็ดูแลสุขภาพกั๋นตวยเน่อ เจ้า บุญก้ำบุญจู อยู่ดีมีสุขกั๋นเนาะ เจ้า แม่ฟังสุดๆ นะเจ้า ดีใจ๋ตี้เป๋นก๋ำลังใจ๋หื้อกั๋น ก็นึกว่าอู้คนเดียวก้าว่ะ เจ้า บ่ใจ้เจ้า แต่ตี้มันหลุดไปอะเจ้า อ๋อ ดีละ ตี้ได้โทรเข้ามา อ่ะ โจคดี เจ้า โจคดี สาธุ เจ้า สาธุ เจ้า เจ้า ท่านมีบุญนักจะได้เจอกั๋นวัดพระธาตุ สาธุเน่อ เจริญปอน เจ้า สาธุเจ้า เออ แม่บัวเลียว เจริญปอน เจ้า ฟังอยู่เจ้า เออ สันหลงใต้เนาะ เจ้า สันหลงใต้ ตำบลจอมสวรรค์ อำเภอแม่จัน จังหวัดเจียงฮายเนาะ เจ้า เออ เป๋นใดพ่อง ฟังรายก๋านตางใด ช่องตางใดเดี๋ยวเนี้ย ฟังตางยูทูบเจ้า ยูทูบไลฟ์ของตางวัดฝายหินเนาะ เจ้า เจ้า โอ้ย ขอบคุณอนุโมทนาตวยเน่อ ยูทูบไลฟ์เนาะ ตางอันหลวงพ่อพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตวย ตี้เปิ้นได้กระจายไป อันนี้เป๋นพโยจนะ ญาติของตางน้าสุไม้เปิ้นก็ น้าไม้เปิ้นก็ฟังตางปู๊นน่ะ ประเทศอย่างเดนมาร์กนะ เปิ้นก็ฟังเหมือนกั๋นนะฮะ ไปอยู่ปู๊น ตางปู๊นเปิ้นก็ฟังได้แหละ ฟังได้ ฟังยูทูบเนี่ยฮะ เปิ้นอยู่เดนมาร์ก เปิ้นก็ว่าฟังตางยูทูบไลฟ์เนี่ยนะ ติ๊ดตี้แล้วเนี่ยน่าจะมีปัญหาก๋านลิงก์สัญญาณหน่อย เปิ้นก็ว่า เออ เสียงหายไป แต่วันนี้เนี่ยได้ฟังแน่นอน วันนั้นตานสลากกั๋นใหญ่โลมน่ะ ไหน โอ้ ศรัทธาตังหลายตี้เปิ้นหัน เปิ้นว่า โอ้ เยียะอี้ก็ได้ก้า อี้วะ อ่าน อ๋อ ตี้บ้านนี่แม่กา เจ้า ตี้วัดบ่อก้างน่ะ บ่อก้างเนาะ เปิ้นกิ๋นสลาก ตี้ถามสุนาว่าตานโลมกั๋นใดก่อนั่นน่ะ แล้วก็คุณเปิ้นก็มาอนุโมทนาบุญตวยกั๋นเนี่ยเนาะ เจ้า คุณหลาย ก่อน บ่ออกสตั๊บ เขาวัดบ่อก้างเฮ้ย เออ เป๋นหยัง แสดงว่าคุณตี้เปิ้นอันต๋ายไปแล้วนะ เปิ้นไปเกิดไปงอกก่อไอ้นะ อ๋อ เออ เก่าเปิ้นว่าอั้น มีใผมาฮับสักคนนี่เนาะ แม่นเนาะ แม่นเนาะ แต่ว่าเป๋นนาบุญละเนาะ เฮาได้ตานหื้อสงฆ์เรียบร้อยแล้วเนาะ เปิ้นแบ่งปัน 12 คนน่ะ ตานไป โอ้ สาธุ อนุโมทนาตวย เป๋นนาบุญน่ะเนาะ เป๋นนาบุญตวยกั๋นแต๊ๆ เลย ละ จะเท่านั้น รอปี๋หน้าก็เต๊อะ จะอย่างอี้กำลัง นะ ดีอ่ะ ดีอ่ะ ได้จ้วยกั๋นกิ๋นกั๋นตาน มันม่วนงันสันเหล่า เดี๋ยวนี้โควิดก็เริ่มไปอ่ะ แต่บ่ดีละสาเนาะ ดูแลตั๋วเก่าหื้อดี บุญก้ำบุญจูเน่อ แม่บัวเลียวเน่อ เจ้า นมัสการเจ้า สาธุ สาธุ อันนี้ก็โทรมาจากเจียงฮาย บ้านอาตมาปู๊นเน่อ ใก้กั๋นปู๊นเนาะ ญาติปี้น้องเนาะ ก็เฮาก็เก๊าเหง้าเนาะ ตังแม่อาตมานี่เปิ้นก็ไปจากบ่อก้างสันก๋ำแปงน่ะ เก๊าเหง้าเปิ้นนะ ไปอยู่กั๋นปู๊นก็ไปตั้งรกตั้งรากตี้อยู่ตี้อาศัยกั๋น เออ ก็ไปกั๋น บางคนก็ว่า เออ คนยองเนี่ย ถือว่ามีไปตังเจียงใหม่เนาะ ก็จะมีตังป่าตาดตุ้นดู่เนาะ ตังโบกก้าง สันก๋ำแปง หรือโล่งนั้นน่ะ นะ โล่งนั้นเปิ้นก็จะมีกั๋นเนาะ เป๋นคนยองก็ถือว่าเป๋นเจื้อสายของคนยองตี้มาจากไตลื้อไตยอง สิบสองปันนา หรือว่าเมืองยองนะ รัฐฉานเนาะ โอ้ เวลานี่ไปละเนี่ย เดี๋ยวเนี่ย ใก้จะหมดแล้ว อู้กั๋นม่วนล้ำ เออ ก็ต้องขออภัยเน่อ บ่ได้ฮับสายใผก็ต๋าม หรือว่าได้โทรเข้ามาแล้ว บ่ได้อู้ได้จ๋ากั๋นมื่นเนาะ อาตมาต้องขอนำเอารายก๋านปอกไปก่อนเน่อ ถ้ามีโอกาสหรือว่าเวลาว่างวันหน้าเนาะ ถ้าหลวงพ่อพระครูสมุห์วิศวัตจะเมตต๋าได้เพิ่มเติมนี่ก็จะเป๋นนาบุญแต๊ๆ จะได้จัดยาวไป แต่ก็บ่เป๋นหยัง 1 ชั่วโมงต่อ 1 อาทิตย์นี่ เฮาก็ถือว่าได้มาปะกั๋นเนาะ เป๋นนาบุญแก่หมู่เฮากู้คู่กู้คน คนเฒ่าคนแก่เน่อ ขอคุณของพระพุทธพระธรรมพระสงฆ์ปกปักฮักษาหื้ออยู่ดีมีสุข เจริญด้วยอายุวรรณะสุขะพละ หื้อได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพานทุกท่านทุกคน ขอเจริญปอน